ท่านผู้ชมที่เคารพ คลิปนี้เจ๊บ่าวลาวหากะเห็น แต่ว่าทั้งๆ เหตุการณ์มันเกิดขึ้นตั้งแต่มื้อวานนี้ แต่ว่าเจ๊บ่าวลาวหากะพบหากะพ้อ เป็นเรื่องราวเกี่ยวกับนางเอกตัวน้อย เป็นตัวแทนนำทีมงานของเสียงวิหก ไปเดิน เขาเอิ้นว่าเดินอีหยัง ไปเดินแห่ขบวน รวมขบวนในงานมื้อวานนี้อยู่ที่ขอนแก่น ท่านผู้ชม เจ๊บ่าวลาวบ่ฮู้ว่ามันเป็นงานเกี่ยวกับอีหยัง แล้วเป็นหยังวงเสียงวิหกจึงได้ไปรวมนำเขา ท่านผู้ชมเนาะ เพราะว่าวงเสียงวิหกนี่บ่ได้อยู่ขอนแก่นแน่นอน วงเสียงวิหกนี่มันอยู่สารคามคือกันบ่ อันจังหวัดสารคามนี่เป็นบ่อเกิดแห่งวงหมอลำ ท่านผู้ชมเนาะ บ่ว่าจะเป็นวงสาวน้อยหนึ่ง วงสาวน้อยสอง ก็แม่นสารคามแม่นบ่ ใจเกินร้อยก็สารคาม เสียงวิหกก็สารคาม บัวริมบึงก็สารคาม และยังมีวงใดอีกตื่มในสารคามนี่ เพชรลำเพลินก็สารคามแม่นบ่ มันคือว่ามีหลายวงเลยท่านผู้ชมเนาะ แต่ว่ามื้อวานนี้เห็นขบวนแห่ของวงเสียงวิหก ไปโผล่อยู่ที่งานใดงานหนึ่งนี่แหละ งานอีหยัง อาจจะเป็นงานกาชาดบ่ อยู่ทางกาฬสินธุ์เนาะ เขาเจ้ามีการแห่ขบวน เดินขบวน แห่ขบวน มันมีหลายก้อนกำลัง หลายขบวน หลายบ้าน หลายกลุ่ม หลายอย่างต่างๆ บริษัทห้างฮ้านก็น่าจะมีหลายโฮงร่ำโฮงเฮียนเนาะ พากันไปแห่เป็นขบวน และหนึ่งในนั้นก็เป็นเสียงวิหก แต่แปลก บ่เห็นนกพงศกร บ่เห็น อันน่า อีหยังเกาะ บรรดาทีมงานผู้บริหารผู้หลักผู้ใหญ่ โดยเฉพาะคือย่านุ บอสนก บ่เห็นไปแห่ขบวนนำเขา ถ้ากรณีว่าเป็นวงใหญ่ๆ นะ หัวหน้าวงจะออกโตโลด ย้านบ่ได้เข้ากล้องหั้นน่ะ เสนอหน้า ออกโตไปโลด แต่งโตงามๆ ว่านำหน้า คันโตบ่นำหน้า ย้านลูกน้องเฮ็ดบ่ได้ แต่ว่าเสียงวิหกบ่ เสียงวิหกนี่ปลูกฝัง บ่มเพาะ สอนให้บรรดาพระเอกนางเอกประจำวง มีพระเอกสองคน แล้วก็นางเอกคนหนึ่งบ่ แล้วก็บวกกับน้องอาอาย ก็เป็นอยู่สี่คนห้าคนเนาะ แต่งชุดเพชรไปร่วมขบวน และน้องอาอายนี่ก็ตางหน้าหัวหน้าวงเด้ เพิ่นเป็นลูกสาวของเจ้าของวงเด้ เพิ่นก็อยู่ตรงกลาง แล้วก็ย่างนำหลังกับพี่ๆ บรรดาโตชูวงพระเอกนางเอก ท่านผู้ชมเนาะ แต่ว่าบอสนุลาวไปเด้ แต่ว่าลาวบ่ได้แต่งชุดเพชรไปร่วมขบวน ลาวก็ไปเบิ่งลาดเลา เขาเอิ้นว่าเบิ่งดีเบิ่งฮ้าย เบิ่งภาพรวม แล้วก็ไปดูแลหลานสาวน้องอาอายเนาะ ท่านผู้ชมเนาะ มันจึงเฮ็ดให้ภาพอันน่ะออกมานั่นน่ะ มันมีคุณภาพ มันมีคุณค่า นั่นหมายความว่าหยัง อนาคตนี่ถ้าน้องอาอายใหญ่โตขึ้นไปนี่ เสียงวิหกนี่ พ่อนกพงศกร ลุงใหญ่กับบอสนุ คงจะบ่เมื่อยแบบทุกมื้อนี้แล้ว น้องอาอายสามารถค้ำวงนี้ไปได้ ท่านผู้ชมเนาะ ตามที่เจ๊บ่าวลาวคิดได้ เอาคลิปนี้มาเบิ่งซะก่อน ไปเบิ่งคลิปนี้ซะก่อน การเคลื่อนไหวตัวจริง แล้ว FC แฟนคลับคนใดฮู้ว่างานอยู่ขอนแก่นมื้อวานนี้ แม่นงานอีหยัง เป็นหยังต้องเอาวงหมอลำนี่ไปร่วมขบวนแห่นำ ผู้ใดฮู้ก็ส่งข่าวมาแลกเปลี่ยนบทเรียนเจ๊บ่าวลาวได้เด้อเนาะ ไปเบิ่งคลิปซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป เนาะทุกคน อันนี้ก็ถือว่าเป็นครั้งแรกตั้งแต่เจบ่าวลาวติดตามหมอลำอยู่ในประเทศไทยมาเนาะ แต่ว่าเคยเห็นอยู่คันถ้ากรณีว่าเป็นงานกีฬา งานกีฬาสีเนาะ ของอำเภอนั้นๆ ที่มีวงหมอลำอยู่เนาะ โอเค วงหมอลำก็จะได้พากันเข้าร่วมอยู่ อันนี้เห็นอยู่ท่านผู้ชม อันนี้เห็นอยู่ แต่อันนี้แปลกเนาะ วงเสียงวิหคอยู่ทางสารคาม หรือว่าวงเสียงวิหคอยู่ทางขอนแก่นวะ บ่แม่นนะ มื้อวานนี่คือเสียงวิหคเขาได้ไปแสดงอยู่ทางขอนแก่นหรือบ่ท่านผู้ชมเนาะ แล้วไปแสดงให้ในงานอีหยังท่านผู้ชม มันต้องเกี่ยวข้องกับงานที่เสียงวิหคถูกจ้างให้ไปเล่น เพราะฉะนั้นเสียงวิหคจึงได้ไปร่วมขบวนเนาะ ไปเห็นป้ายแล้วเสียงวิหค โอ้ มีหน้ามีตา จากปกติแล้วจะรออยู่หม่องแสดง รออยู่ทางเวที ฮอดโมงเขาสั่งปุ๊บ เฮาก็เริ่มต้นแสดงปั๊บ ฮ้องขับรำทำเพลงให้บรรดา FC แฟนคลับมาร่วมงานครั้งนี้ได้รับได้ชม แต่ว่าบ่ อุ้ย น้องอายพาทีมงานไปร่วมขบวนน่ะ ป้ายบักใหญ่เสียงวิหค น้องอายอยู่ตรงกลาง ก่อนจะออกก็ โอ้ย คนมาขอถ่ายรูปเป็นร้อยเป็นพันเลย เฮ้ย ท่านผู้ชมเนาะ เป็นร้อยเป็นพัน แล้วก็เห็นย่านุ บางช่วงบางตอนก็ดีกับหลานสาวหลาย หลานสาวย่างบ่ได้ หลานสาวเมื่อย ย่านุก็เป็นผู้อุ้ม ผู้เจีย ภาษาลาวเอิ้นว่าเจีย ภาษาไทยเอิ้นว่าหยังวะ เอาลูกไปไว้ทางหลังนี่ เป้ลูกอะ เจียลูก อุ้มลูก หรือว่าจั่งใดก็ซ่างเนาะท่านผู้ชมเนาะ เห็นบ่ล่ะ บัดนี้เสียงดนตรีขึ้นปั๊บ หลานสาวก็จั่งว่าบ่ย้านว่าย่าเมื่อยบ่ ย่าอุ้มอยู่ เสียงดนตรีเขาเซฟตึ้งๆ ขึ้นก็ฟ้อน พอได้น้องอายพุ้นน่ะ ฟ้อนด้วยความว่าเป็นเด็กน้อยนี่ท่านผู้ชม โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาซัง เป็นตาซังเนาะท่านผู้ชมเนาะ เด็กน้อยอายุส่ำนี้ เฮ็ดอีหยังมันก็เป็นตาฮัก เป็นตาแพงหมดนั่นแหละท่านผู้ชม แต่ถ้าใหญ่ขึ้นมาหน่อยหนึ่งแม่ ตอนอายุ 17 18 ปี เฮ็ดอีหยังก็มีแต่ดรามงดราม่า เฮ็ดอีหยังก็ไปตีความหมายต่างๆ นานา มันหากจะมีสายซงสายแซะเนาะ อยู่ทุกวงการแหละท่านผู้ชมเอ้ย ข้อยเห็นคลิปนี้แล้วข้อย โอ้ย สุดงามงาม มีหน้ามีตาเสียงวิหคเนาะ ตั้งแต่น้องอายเข้ามา มีหลายสิ่งหลายอย่าง บางสิ่งบางอย่างที่บ่เคยพบก็ได้พบ บ่เคยพ้อก็ได้พ้อ บ่เคยเฮ็ด เสียงวิหคก็ได้เฮ็ด ได้ไปร่วมนำหมู่ ได้ไปร่วมนำเพิ่น ร่วมแบบนี้มันเป็นผลดีแนวใด ป้ายเสียงวิหคใหญ่เบิ้งเกิ้ง คนที่บ่ฮู้ว่าเสียงวิหคแม่นไผก็จะได้ฮู้ คนบ่ฮู้จักน้องอายก็จะได้ฮู้ ก็จะได้เห็น ท่านผู้ชมเนาะ เพราะมันเป็นเรื่องแปลกเด้ ขบวนอื่นนี่บ่มีคนแล่นมาขอถ่ายรูปถ่ายฮอย ขบวนนั้นวงหมอลำเสียงวิหค มีแต่คนแล่นมาขอถ่ายรูปนำน้องอายเป็นแถวเป็นแถว นางเอกแพรวธิดาก็ โอ้ย จั่งแม่นงาม งามแท้งามว่า สุดยอดท่านผู้ชมเนาะ เอาคลิปนี้ก็เอาการเคลื่อนไหว ถึงว่ามันจะเอาการเคลื่อนไหวเกิดขึ้นแต่เมื่อวานนี้ แต่อย่างน้อยๆ ก็นำมาเสนอให้ท่านผู้ชมผู้ที่ยังบ่ทันเห็น ได้รับรู้ได้รับชมไปพร้อมๆ กันกับเจบ่าวลาว คลิปนี้ขอฝากฝังไว้ส่ำนี้แหละเนาะ บ่เว้ายาว สบายดี